거야. 당신이 날 못 버린다니 내가 먼저 떠날 수밖에. 당신이 날 못 버린다니 내가 먼저. 네, 드디어 오픈을 했습니다. 자, 우리 함께 이 귀한 시간 해주셔서 너무너무 감사합니다. 저는 오늘 진행을 맡은 가수 겸 MC 배미정입니다. 감사합니다. 자, 첫 번째 순서로 우리 내민을 소개해 드릴 겁니다. 귀한 시간 멀다 않고 달려와 주신 오늘 이 시간을 더욱더 빛내주신 우리 내빈 여러분들을 소개해 드릴 겁니다. 한 분 한 분 소개해 드릴 때 큰 박수로 환영해 주시면 감사하겠습니다. 근데 내빈 소개는요, 저보다 우리 모닥불 회원이신 손오공님이 직접 소개를 해 주실 겁니다. 우리 손오공님을 앞쪽으로 모셔보겠습니다. 박수 한번 주세요. 오! 아까 엄청 떨린다고 하셨거든요. 그래서 술도 한잔 하셨대요. 큰 박수 다시 한번 주세요. 오!
안녕하십니까. 모닥불 회원 손호공입니다. 오늘 좀 많은 분들이 참석해 주신 관계로 빠른 진행을 하겠습니다. 자, 모닥불 명예회장님 김낙근 회장님 참석하셨습니다. 모닥불 회장님 이영철 회장님 참석하셨고요. 부회장님 김창봉님 정만관님 참석하셨습니다. 네. 자, 대한민국 동합미국작 디렉트 김종우 회장님 참석하셨습니다. 자, 부산 한마음 심석천 회장님 참석하셨습니다. 자, 부산 한마음 박태식 부회장님 참석하셨습니다. 부산 한마음의 명예회장이신 문부만 김수철님 참석하셨습니다. 자, 전북 익산 정진권님 참석하셨습니다. 자, 전북 익산 유국현님 참석하셨습니다. 자, 이제 원장님들 소개를 해드리겠습니다. 천안 신주연 대표님, 천안 변정수 원장님, 자, 강릉의 정문교 원장님 참석하셨습니다. 자, 목표 하윤승 원장님, 오늘 시연도 하시는데, 자, 부산 이초로 원장님, 다들 어디 가셨네. 서울 푸둥이 원장님 참석하셨고요. 수원 이재구 원장님, 자, 안양 김경호 원장님, 인사 좀 하세요. 네. 자, 영주 1, 2, 3 산호라면의 정용 대표님, 아, 저기서 일하고 계시니까 소개 안 할게요. 자, 경북 영천의 박재현 원장님, 아, 의원단이 많으시네. 자, 부산의 김재상 원장님, 자, 천안의 유정호 원장님, 자, 한번 선전할 기회니까 참석하신 분들은 인사해줬으면 좋겠습니다. 청주 박신나 감사님, 천안의 이동일 원장님, 안양의 강원 원장님, 멋쟁이신데, 자, 송탄의 이성현 원장님, 포항의 강윤태 대표님. 자, 이건 광고가 좀 필요한데, 이 리듬 댄스의 전설이라고 저 개인적으로 표현하고 싶습니다. 자, 광양의 김영애 원장님. 자, 리듬 댄스를 너무 사랑하시는 사상 택기 원장님. 서울의 이지영 원장님, 네, 서울의 막내쌤 원장님, 자, 서울의 하득조 원장님, 서울 구로의 이태백 원장님, 자, 멀리서 오신 부산의 백계수 원장님, 부산 역전 콜라텍의 강호상 대표님, 인천의 김지한 원장님, 청주 김정골 대표님 참석하셨고요. 자, 영등포의 사라파파 성채 원장님 참석하셨습니다. 자, 천안 콜라텍의 남석봉 대표님이 함께 하셨고요. 성남 강동주 원장님, 청량리 서기 원장님, 비블리 원장님, 대전의 민짱 원장님 오셨습니다. 청주 백이전 원장님, 인천의 반도 주연쌤, 아, 박사 역시 많군요. 대전의 이태우 원장님 참석하셨습니다. 서울의 강타영 원장님 참석하셨고요. 네, 지금 소개하지 못한 분들은 조금 이따가 또 다른 식을 진행하고 나서 다시 한번 소개를 드리겠습니다. 감사합니다. 자, 우리 소개해주신 손오공님에게 큰 박수 한번 더 쳐주세요. 엄청 많이 딸렸을 건데. 감사합니다. 자, 전국 모닥불 패밀리 클럽 서울대 축제를 축하해 주시고 축사를 해 주실 분들을 모셔보도록 하겠습니다. 우리 전국 모닥불 패밀리 클럽 회장님이신 이영철 회장님 앞쪽으로 모셔서 제가 축사를 한번 청해 보도록 하겠습니다. 안녕하십니까.
모닥불 회장 이영철입니다. 오늘 저희 이 모닥불 행사에 멀리서들 많이들 오셨는데 또 축전도 많이 들어왔어요. 근데 너무너무 고맙습니다. 그리고 저희 아까 사회자 배민정님께서 얘기하신 대로 저희들 이 행사가 무슨 사적으로다가 이렇게 뭐 하는 게 아니라 친목도 먹고, 그리고 저희가 이 행사가 끝나면은 아까 배민정 위원장님이 말씀하셨듯이 저희 좋은 일에 쓰실 겁니까? 이거 그러니까 저희들이 한번 지켜봐 주십시오. 열심히 하겠습니다. 감사합니다. 우리 이영철 회장님의 축사였습니다. 한 분 더 모셔봐야 될 것 같아요. 부산 한마음의 신석천 회장님, 멀리서 오셨습니다. 박수 한번 주세요. 여러분 반갑습니다. 지영씨 반가워요. 모닥불 패밀리 앞으로 참 비전이 상당할 겁니다. 내가 우리 행사에서 처음으로 이 모닥불 패밀리 이영철 회장님을 갖다 소개해드렸는데, 주축이 된 같이 배를 타고 가는 사람들이 아주 젊은이들로서 이렇게 아주 질서정연하게 체계적으로 잘 할 것 같아서, 이 이금대세라는 게 그냥 나이 먹은 세대에서 그냥 흐지부지 끊겨버리는 것이 아니구나, 참 다행이다, 그런 생각을 가지고 제가 살아있는 날 동안은 전국 모닥불 패밀리에서 어떤 행사나 축제를 열게 되면은 제 힘이 나는 데까지 도와줘야 되겠다는 그런 마음을 가졌습니다. 제가 처음 저 한마음을 갖다가 장난할 적에 한 말인데, 성경의 한 구절입니다. 시작은 야하나 그 끝은 창대하리라. 모닥불 패밀리의 지금 어떤 뭐 흐름이나 전체적인 분위기나 호응을 보면은 아마 그 끝이 창대하리라고 감히 장담합니다. 한번 박수 한번 주십시오, 회장님. 그리고 제가 본질을 벗어난 얘기를 잠깐 한번 짤막하게 하십니다. 사실 제가 우리 축제에 이래 참 먼 길에서 이렇게 저희들도 4시에 일어나가지고 씻고 뭐 하단하고 군바르고 또 뭐 속옷 갈아입고 옷멀무새 갖추고 찌길집까지 오는데 6시 반 하면은 벌써 별을 보고 나와가지고 별 보고 출발하는 그런 사실 어려움이 있어도 젊은 마음으로 덜컹덜컹 실려서 왔는데, 제가 감사의 인사를 갖다가 드리는 건 내가 뭐 시나리오도 없이 대본도 없이 그냥 이렇게 스피치로 생각이 나는 대로 말을 하다 보니까 진실은 전해지고 저희 감정은 전해질 수 있어도 제가 그 본질을 갖다가 전하는데 특정인들이 거론이 되지 않아가지고 참 진짜 우리 지영씨 같은 분은 내가 이 댄스계에 처음 나가지고 서울에 올라가가지고 구로왕구선에서 처음 숨을 갖고 그 일주일인가 2주일 후에 부산 내려가면서 자고 시연을 해준 첫 사람입니다. 정말로 감사합니다. 정말 감사합니다. 그리고 또 내가 영상에 좀 몸이 아픈 그런 걸 쳐버렸다니만 이분 조금이라도 더 보고 싶은 마음에 이틀 전에 여기 오셔가지고 참 그날은 BTS들과 맞물려가지고 숙박시설이 전부 매진이 되는 사례가 되어 있었는데, 정말로 그걸 등에다 짊어지고 해결을 하시고 저를 보러 왔습니다. 그리고 돼지 왔나? 인천 돼지, 우리 인천 돼지 단 하루도 나한테 축전이나 메시지를 빼먹지 않고 내 건강, 내 삶을 걱정해주는 객지에 있는 좋은 친구. 그리고 우리 대구 큰곡의 장mil수 원장님 혹시 오셨습니까? 예. 아이고 감사합니다. 감사합니다. 오늘 이 축제 정말 많은 분들이 이렇게 오셨는데
우리 축제 정말 축제 같은 축제로 한번 하루를 달려봅시다. 감사합니다. 우리 부산 한마음 심석천 회장님 감사합니다. 멀리 오셔서 또 예정에 없는 축사를 부탁했는데 이렇게 또 멋지게 진짜 한 분 한 분 또 추억을 얘기하면서 축사해 주셔서 감사합니다. 자, 이번에는요 감사패 및 공로패 전달식을 갖도록 하겠습니다. 우리 또 먼 길 와주셨는데 이렇게 또 감사하는 마음을 담아서 오셨어요. 우리 부산 한마음 심석천 회장님께서 전국 모닥불 패밀리클럽 이영철 회장님께 감사패 전달식을 갖도록 하겠습니다. 두 분 앞쪽으로 좀 모시도록 하겠습니다. 예, 먼 길 와주셨는데 또 이렇게 제가 감사패 읽어드리도록 하겠습니다. 어머, 이렇게 쓰면 안 될 것 같아요. 잠시만요. 제가 이렇게 써서 저쪽에 서 계시면 제가 읽어드리도록 하겠습니다. 자, 이렇게. 자, 기아께서 전국 모닥불 패밀리 클럽 회장으로서 리듬 댄스 발전할 기여한 공이 크고 근본 전국 리듬 댄스 한마음 부산 축제에 기여한 공이 차대함으로 한마음 동호회 회원 모두의 존경과 감사의 마음을 담아 이 패를 드립니다. 2022년 10월 16일 한마음 동호회 심석천 회장님 외 회원 일동 이래갖고 전국 모닥불 회원 회장 이영철님께 전달하겠습니다. 박수 한번 크게 주세요. 오. 네. 자, 감사합니다. 이렇게 또 와주셔서 감사의 마음 함께 전달해 주셔서 고맙습니다. 이번에는요 공로패 전달식을 하도록 하겠습니다. 우리 공로패를 이렇게 두면 네, 얘는 잘 보이네요. 자, 우리 공로패 전달식 하겠습니다. 우리 전국 모닥불 협회 회장이신 이영철 회장님께서 모닥불 명예회장이신 김낙근 회장님께서 전국 모닥불 협회 이영철 회장님께 전달하겠습니다. 공로패입니다. 오, 자, 잠시만요. 제가 공로패를 읽어드리도록 하겠습니다. 공로패 회장 이영철 기아는 평소 투철한 사명감과 봉사정신으로 회원 간의 화합을 도모하고 모임 활동에도 적극적으로 참여하고 기여하신 공이 크므로 감사의 마음을 담아 입회를 드립니다. 2022년 11월 13일 패밀리 회원 일동 이래갖고 모닥불 패밀리 회원 일동 전달식 갖도록 하겠습니다. 감사합니다. 네, 자, 우리 고맙습니다. 자, 이번에는요 우리 회원분들에게 또 감사패 전달식 가도록 하겠습니다. 우리 전국 모닥불 패밀리 협회 회장님이신 이병철님 앞쪽으로 모시고요. 또 우리 명예회장님이신 김낙근님 에게 어디 가셨어? 어디 계세요? 오세요. 자, 감사패 전달하도록 하겠습니다. 감사패 명예회장 김낙근 기아께서는 평소 모닥불 패밀리에 대한 남다른 애정과 관심으로 모임 발전을 위하여 헌신적으로 노력하였으며 기여하신 공이 크므로 입회에 감사한 마음을 담아드립니다. 2022년 11월 13일 모닥불 패밀리 회장 이영철 박수 한번 주세요. 고맙습니다. 감사합니다. 축하드립니다. 자, 한 분 더 모시도록 하겠습니다. 송영원님 어디 계십니까? 우리 회원이신가 봐요. 우리 감사패 한 번 더 전달하도록 하겠습니다. 앞쪽으로 모실게요. 어서 오세요. 자, 우리 회장님 한 번 더 수고해 주세요. 자, 감사패 내용은 같습니다. 송영원님 2022년 11월 13일 모닥불 패밀리 회장 이영철 드립니다. 감사합니다. 내용은 이와 같습니다. 감사합니다. 네. 감사합니다. 축하드려요. 자, 여기서요 우리 먼 길 와주신 분들 소개 한번 드리겠습니다. 인천에서 LK 동호회 버스 한 대 오셨어요? 인천에서 오신 분들. 오!
자, 그리고 대구에서도 왔어요. 저도 대구에서 왔는데 버스 한 대 어디 대구팀. 오! 자, 그리고 멀리서 오셨어요. 우리 회장님 모시고 오셨나요? 부산에서도 버스 한 대 오셨다면서요. 어디요? 어디 계세요? 자, 부산 굉장히 멀어요. 대구에서 저도 KTX 타고 왔지만 멀지만 부산 먼 길 함께 와주셔서 고맙습니다. 진심으로 감사드릴게요. 흘리기 전에 눈물이 나를 가르기 전에 떠나야 해 잊어야 해 여기서 돌아서야 해 아직도 못한 말이 너무 남았는데 이대로 지워야 하나 미련한 너 이제 난 사진 거야 당신이 날 버릴 거라니 내가 먼저 떠날 수밖에 사랑을 흘리기 전에 눈물이 나를 가르기 전에 떠나야 해 잊어야 해 여기서 돌아서야 해 아직도 못한 말이 너무 남았는데 이대로 지워야 미련한 건 이제 난 사진 거야 당신이 날 못 버린다니 내가 먼저 떠날 수밖에 당신이 날 못 버린다니 내가 먼저 떠날 수밖에 감사합니다.
떠날 수 없는